నిధుల దుర్వినియోగానికి పాల్పడ్డ వ్యక్తులపై చట్టరీత చర్య తీసుకుంటూ క్రిమినల్ కేసులు నమోదు చేయాలంటూ సహకార సంఘ డైరెక్టర్లు రైతులు తీర్మానం చేసిన సంఘటన మెదక్ జిల్లాలో చోటు చేసుకుంది. మెదక్ జిల్లా రామాయంపేట మండలం కోనాపూర్ సహకార సంఘంలో 2 కోట్ల పైచీలకు నిధులు దుర్వినియోగానికి పాల్పడ్డ విషయం తెలిసిందే. ఈ విషయంపై సహకార సంఘ డైరెక్టర్లు రైతు సభ్యులు ఉన్నతాధికారులు ఫిర్యాదు చేశారు. దీంతో సంబంధిత శాఖ అధికారులు సహకార చట్టం 51 సెక్షన్ కింద విచారణ చేపట్టారు. ఈ విచారణలో 2,26,00,000 పైచీలకు దుర్వినియోగానికి పాల్పడ్డట్టు అధికారులు నివేదిక అందించారు. దీంతో ఈరోజు సహకార సంఘం ఇన్ఛార్జ్ చైర్మన్ విజయలక్ష్మి సిఇఓ ఆధ్వర్యంలో సహకార సంఘం సమావేశం ఏర్పాటు చేశారు. ఈ సందర్భంగా డైరెక్టర్ సిద్ధిరాములు రైతు సాగర్లు మాట్లాడుతూ నిధుల దుర్వినియోగానికి పాల్పడ్డ వ్యక్తులపై చర్య తీసుకోకుంటే పెద్ద ఎత్తున ఉద్యమం చేపడతామని ఘాటుగా హెచ్చరించారు. జరిగింది కనుక 25,75,000 రూపాయలు అనుకున్న దానికంటే కన్స్ట్రక్షన్ కంటే ఎక్కువ అయింది అనేది అభియోగము. ఆయన చెప్తుండే ఎవరు సివిల్ ఆఫీసర్. దీనికి సహకరించినటువంటి ఎవరైతే కమిటీ మెంబర్లు ఉన్నారో మీరు ఎందుకు దాన్ని టెండర్కి వెళ్ళనియలేదు, లేకపోతే ఎందుకు మీరు ఇట్లాంటి సహకారం చేశారు కనుక వీరు కూడా తప్పిదస్తులే అనే అభియోగం వాళ్ళు మోపారు. చాలా పైసలు నీ దగ్గర పెట్టుకున్నావు, హెవీ రిటర్న్స్ ఆఫ్ క్యాష్ బ్యాలెన్స్ నీ దగ్గర బ్యాంకులో లేకుండా నీ వ్యక్తిగతంగా పెట్రోల్ పంప్, నేను చిన్న ఉదాహరణ చెప్తా, అంటే పెట్రోల్ పంపు ₹1,00,000 ఆయన ఆడ్ క్యాష్ దగ్గర పెట్టుకుంటూ అట్లాంటి అలిగేషన్ ఈడ ఇన్ని పైసలు పెట్టుకున్నావు కనుక దానికి మా సంఘం పైసలు నువ్వు వాడుకున్నావు కనుక ₹8,91,000 దాని ఇంట్రెస్ట్ నువ్వు కట్టాల్సిందే. అది ఎన్ని రోజులు వాళ్ళు లెక్క చేసి పెట్టిర్రు. కన్స్ట్రక్షన్ ఆఫ్ స్టోర్స్, కన్స్యూమర్ స్టోర్ 10 సెంటర్లది సేమ్ ఇంతకుముందు చెప్పినటువంటి ఫర్టిలైజర్ పెట్రోల్ పంపు ఎట్లా వెళ్దో టెండర్ 5 లక్షలు దాటిన తర్వాత టెండర్కి వెళ్ళాలి. టెండర్కి వెళ్ళకపోతే సెకండ్ ఆప్షన్ ఏంటంటే మీ 12 మందిలా తీర్మానం చేసుకుని ఒకరు నామినేషన్ చేసి ఆయన పేరు మీద చెక్కులు ఇష్యూ చేయాలి. కనుక ఇక్కడ సీఈఓ అనే గోపాల్ రెడ్డి చెక్కులు ఇయ్యలేదు, మొత్తం టోటల్ యాడ్ క్యాషే ఇచ్చిండు కనుక ఇది తప్పు. ఈ తప్పుకు సహకరించినటువంటి ప్రెసిడెంట్, సంఘ సభ్యులది అందరిది తప్పే. దీని మీద 22,52,000 రూపాయల అభియోగం వీళ్ళ మీద నేను మోపుతున్నా. ఈరోజు మా కోనాపూర్ గ్రామంలో మా పిఎస్సిఎస్ కోఆపరేటివ్ సొసైటీలో జరిగిన అవినీతిపై ఆ అవినీతి ఏమని వెళ్ళిందంటే, గత సంవత్సరం నుండి మేము ఈ అవినీతి జరుగుతుంది మా సొసైటీలో అని చెప్పేసి మా చైర్మన్ గారు దేవేందర్ రెడ్డి గారికి మరి అలాగే సిఇఓ గోపాల్ రెడ్డి గారి పైన మేము ఆరోపణలు చేస్తా ఉన్నాము. ఆ ఆరోపణలు చేస్తుంటే మీరు నోటి మాట కాదు మీ దగ్గర ఏమైనా ఉంటే రైటింగ్ ద్వారా రండి అని చెప్పి మా చైర్మన్ గారు మా సిఇఓ గారు అందరూ అన్నప్పుడు మేము పోయిన సంవత్సరం ఈ ఆరోపణ చేసేది ఇంచుమించు ఒక 98 లక్షలు వాళ్ళ ₹1,00,00,000 దాకా మేము దోచుకు తిన్నారు అని చెప్పేసి మేము ఆరోపణ చేసినాము. ఆ ఆరోపణ చేస్తే దాన్ని 51 ఎంక్వైరీకు డీసీఓ గారి దగ్గరికి పోయి మేము కంప్లైంట్ చేస్తే 51 ఎంక్వైరీ అని పెట్టారు. 51 ఎంక్వైరీలా మొన్న వచ్చిన రిపోర్ట్ ఏంటంటే ₹2,26,98,706 అని ఆ రిపోర్ట్లు వచ్చింది. దానికోసం ఈ రోజు మేము జనరల్ బాడీ అని చెప్పేసి సొసైటీ మహాసభ పెట్టుకొని ఈ రోజు సభలో ఏం తీర్మానం చేస్తున్నామంటే, ఎట్టి పైసను మా 694 మంది రైతులకు ఆ జరిగిన కుంభకోణాన్ని ఇలా రికవరీ చేసి మరి 694 మంది రైతులకు న్యాయం చేయాలని చెప్తున్నాం. లేకపోతే భారీ ఎత్తున మా డైరెక్టర్లు మరి మా గ్రామస్తులు మొత్తం కలుపుకొని అయితే కలెక్టరేట్ లేదంటే కమిషనర్ ఎక్కడికైనా మేము ఉద్యమం చేయడానికి రెడీగా ఉన్నాం. అంతే మరి కోనాపురం పిఎస్సిఎస్ లో జరిగినటువంటి అక్రమాలను మేము పిటిషన్ ఇస్తే పిటిషన్ ఎంక్వైరీ ఆఫీసర్ అప్పుడున్నటువంటి ప్రెసిడెంట్ అయినటువంటి శ్రీ దేవేందర్ రెడ్డి గారు, అప్పుడున్నటువంటి సిఇఓ గోపాల్ రెడ్డి గారిపై వారి ద్వారా చెక్కుల ద్వారా నిధులు దుర్వినియోగమైనాయని వారి మీద నివేదిక ఇవ్వడం జరిగింది. దాంట్లో వాళ్ళు ఇచ్చినటువంటి రిపోర్ట్లో వీరు సంఘానికి ₹2,26,00,000 చెల్లించాలని చెప్పేసి మాకు నివేదిక ఇవ్వడం జరిగింది. ఆ నివేదిక ఆధారంగా ఈ దినాన సర్వసభ్య సమావేశంలో తీర్మానించి ఆమోదించిన